오늘은 우리 모두의 평화를 깨뜨리는 불청객, 층간소음에 대해 이야기해 보려 합니다. 층간소음, 정말 고통스럽죠? 특히 밤에 잠 못 이루는 고통은 겪어본 사람만이 알 겁니다. 하지만 너무 걱정하지 마세요. 층간소음을 해결하고 만약 필요하다면 법적으로 대응할 수 있는 방법들이 있습니다. 먼저 층간소음이 발생하는 원인을 정확히 파악하는 것이 중요합니다. 아이들의 뛰는 소리, 가구 끄는 소리, 심지어는 밤늦은 시간에 TV 시청이나 악기 연주까지 소음의 종류와 정도에 따라 해결 방법도 달라지기 때문입니다. 가장 먼저 시도해 볼 수 있는 방법은 바로 이웃과의 대화입니다. 직접 만나서 솔직하게 불편함을 이야기하고 서로 배려하는 마음을 갖는 것이 중요합니다. 혹시라도 감정이 격해질 수 있으니 차분하게 자신의 입장을 전달하고 상대방의 이야기도 경청하는 자세가 필요합니다. 대화를 통해 서로 오해를 풀고 문제 해결의 실마리를 찾을 수 있다면 더할 나위 없이 좋겠죠. 만약 대화로 해결되지 않는다면 좀 더 적극적인 방법을 고려해 볼 수 있습니다. 층간소음으로 인한 고통을 객관적으로 입증할 수 있는 증거를 확보하는 것이 중요합니다. 소음 측정기를 활용해 소음의 정도를 기록하거나 소음 발생 시간, 내용 등을 상세히 기록해 두는 것이 좋습니다. 필요하다면 녹음이나 녹화도 증거로 활용될 수 있습니다. 다음 단계는 관리 주체에 민원을 제기하는 것입니다. 공동주택관리법에 따르면 관리 주체는 층간 소음 문제를 해결하기 위해 노력해야 할 의무가 있습니다. 관리 주체는 소음 발생자에게 주의를 주고 필요하다면 소음 측정, 중재 등의 조치를 취할 수 있습니다. 만약 관리 주체의 노력에도 불구하고 문제가 해결되지 않는다면 법적 대응을 고려해 볼 수 있습니다. 층간 소음으로 인한 피해가 심각하고 그 피해를 입증할 수 있다면 손해배상 청구 소송을 제기할 수 있습니다. 또한 층간 소음 관련 분쟁은 공동주택 층간소음 환경분쟁조정위원회를 통해 조정 절차를 밟을 수도 있습니다. 이러한 기관들은 전문적인 지식을 바탕으로 중립적인 입장에서 분쟁을 해결하는 데 도움을 줍니다. 층간소음 문제는 단순히 개인적인 불만을 넘어 사회적인 문제입니다. 서로 배려하고 이해하며 적극적으로 문제를 해결하려는 노력이 필요합니다. 층간소음으로 고통받는 모든 분들이 평화로운 일상을 되찾기를 바랍니다. 오늘 정보가 도움이 되셨기를 바라며 다음에도 유익한 정보로 찾아뵙겠습니다.